それでは本日の記者会見を始めます。改めて本日のゲストをご紹介いたします。韓国の新学数大使です。2011年6月に着任されてからおよそ2年が経ちました。今月末にご帰国の予定です。着任されておよそ1ヶ月後の2011年7月11日に当クラブで会見に応じていただいておりまして、またこうして我々のために時間をお取りいただいたことをまず感謝申し上げます。その時に記念でお送りしたネクタイを今日着用してこられました。ありがとうございます。日韓関係は両国の新政権下で動き始めるんではないかという期待がありましたけれど、これまでのところ大変厳しい状況です。このような中で本日大使には両国を取り巻くさまざまな問題についてもお話を伺えるものと思います。まず通訳時間込みで、およそ40分ほどお話しいただきます。その後質疑応答に移ります。質疑応答では皆さんから寄せられた質問を参考に私の方から代表質問を行った後、会場の皆様から直接質問をお受けします。本日通訳は大使館のビョン・ソンキョンさんにお願いしてあります。申し遅れましたが、私は日本記者クラブの企画委員で読売新聞の山岡と申します。司会と代表質問を務めさせていただきます。それでは新大使よろしくお願いします。안녕하십니까. 반갑습니다. 방금 소개받은 신각수 주일 한국대사입니다. 우선 야마과 위원님의 따뜻한 소개 말씀에 감사드립니다. 이 기회를 빌려 일본 기자클럽 여러분들께 한일 관계에 관한 제 생각을 말씀드릴 수 있게 되어 매우 기쁘게 생각을 합니다. 皆様こんにちは。ただいまご紹介預かりました駐日韓国大使の新学数でございます。まず山岡委員の温かいご紹介の言葉ありがとうございます。この場をお借りして日本記者クラブの皆様に韓日関係についての私の考え方を述べることができ大変嬉しく思っております。 30여 년 전 대학 시절 저는 한 달간 일본에서 열린 국제학생회의에 참가하면서 일본과 첫 인연을 맺었습니다. 36년간의 외교관 생활 중 3분의 1을 한일 관계를 다루며 보냈고 주일대사로서 2년간의 활동을 마무리하는 지금 일본과의 깊은 인연을 다시금 실감하고 있습니다. 約30年前の大学生時代に私は1ヶ月間日本で開催された国際学生会議に参加したことで日本と初めて縁を結びました。36年間の外交官生活の3分の1を韓日関係の仕事をして過ごしましたが、駐日大使としての2年間の職務を終え離任を控えた今、日本との深い絆を改めて実感しております。 한국과 일본 두 나라는 가깝고도 먼 나라로 일컬어지듯이 다른 인접국 관계보다 더욱 복잡한 관계를 유지해 왔습니다. 한반도와 일본 열도는 이웃으로서 수천 년에 걸친 농밀한 교류의 역사를 가져왔기 때문에 역사가 남긴 마음의 응어리도 많기 때문일 것입니다. 韓国と日本の両国は近くて遠い国と言われるように他の隣国関係よりもっと複雑な関係を維持してきました。韓半島と日本列島は隣国として数千年にわたる濃密な交流の歴史を持ってきましたので、歴史が残した心のわだかまりも多いためだと思います。 오늘 저는 한국과 일본의 신정권과 향후 일본 관계를 주제로 말씀드리고자 합니다. 한일 관계는 한국과 일본에 있어서 대외관계의 출발점이라고 해도 과언이 아닐 정도로 중요하다 할 수 있겠습니다. 21세기도 두 번째 10년대에 들어간 지금 지구상에서 가장 활력이 있지만 매우 유동적인 동북아 지역에 위치한 한일 관계가 현재 어떤 상태에 있으며 향후 어떤 방향으로 발전해 나가야 할지를 살펴보는 일은 매우 중요한 의미가 있다고 생각합니다. 本日私は韓国と日本の新政権と今後の韓日関係をテーマにお話をしたいと思います。韓日関係は韓国と日本にとって対外関係の出発点といっても過言ではないほど重要だと言えます。
21世紀の2番目の10年間にある今、世界で最も活力があるが、非常に流動的な北東アジア地域に位置している韓日関係が今後どんな方向で発展していくかを見極めるのは非常に重要な意味があるというふうに思います。 작년 말 일본에서는 12월 16일 총선을 통해 민주당에서 자민당으로 정권 교체가 이루어졌고 한국에서는 12월 19일 대선을 통해 최초의 여성 대통령이 탄생했습니다. 昨年末、日本では12月16日の総選挙により民主党から自民党への政権交代が行われましたし、韓国では12月19日の大統領選挙により史上初の女性大統領が誕生しました。 유교적 전통이 깊게 남아있는 한국에서의 여성 대통령 당선, 그리고 민주당 정권으로부터 자민당으로의 정권 교체는 양국 사회 변화의 흐름을 대변하고 있습니다. 한국과 일본 사이에서 이러한 변화가 일어나기까지 한일 양국 관계의 패러다임도 계속 변화해 왔습니다. 儒教の伝統が根強い韓国での女性大統領の当選、そして民主党政権から自民党への政権交代は、両国社会の変化の流れを代弁しています。韓国と日本社会においてこうした変化が起こるまで、韓日両国関係のパラダイムも変化し続けてきました。 1945년 이후 한일 관계는 패러다임의 관점에서 볼 때 대략 20년을 주기로 크게 세 차례의 변화가 있었다고 볼 수 있습니다. 이러한 변화는 한일 교류, 국민들의 의식 변화, 경제 발전, 정치적 민주화 등 내부적 요인과 냉전, 북한 문제, 동북아 정세, 미국의 역할 등 한일 양국을 둘러싼 국제 환경이라는 외부적 요인에 의해 초래되었다고 할 수 있겠습니다. 1945年以降、韓日関係はパラダイムの観点から見て、おおむね20年を周期に大きく3度の変化を経験してきたと言えます。このような変化は、韓日交流、国民の意識変化、経済発展、政治的民主化などの内部要因と、冷戦、北朝鮮問題、北東アジア情勢、アメリカの役割、韓日両国を取り巻く国際環境という外部要因により持たされたと言えます。 먼저 해방 이후 1965년 국교 정상화까지는 불행했던 식민지 시대의 유산이 한일 관계를 지배하였습니다. 한국에서는 식민 통치의 연속선상에서 부정적 대일 인식이 뿌리 깊었고 일본도 전후복구에 주력하는 가운데 식민 통치 시대의 한국 이미지를 그대로 가지고 있었다는 점에서 정상적 인접국 관계를 구축하기 어려운 여건이었습니다. 결국 이 시기는 갈등적, 대립적 패러다임이 한일 관계를 지배하였고 국교 정상화 교섭이 장기간 타결을 보지 못한 근본적 배경이라 할 수 있겠습니다. まず解放後から1965年国交正常化までは不幸だった植民地時代の負の遺産が韓日関係を支配していました。韓国では植民統治の連続戦場で日本に対する否定的な認識が根強い状態であり、日本も戦後復旧に力を注ぐ中で植民統治時代の韓国のイメージをそのまま持っていたということで、正常な隣国関係を作りがたい環境でありました。結局この時期は葛藤的対立的パラダイムが韓日関係を支配しており、国交正常化交渉が長らく妥結を見出せなかった根本的な背景であったと言えます。 1965년 한일 기본조약 체결로 양국 관계는 일단 정상화되었으나 한일 관계의 기본적인 틀을 규정한 것은 주로 대북 안보체제 및 한일 경제협력이었습니다. 예컨대 1980년대 안보 경협 등은 냉전이라는 시대적 배경에서 안보적 필요로 이루어진 경제협력이라고 할 수 있겠습니다. 1965年、韓日基本条約の締結により、両国関係は一旦正常化されましたが、韓日関係の基本的な枠を位置づけたのは、主に北朝鮮に対する安全保障体制や韓日間における経済協力でありました。例えば、1980年代の安保経済協力などは、冷戦という時代的な背景の中で、安保面でのニーズによって行われた経済協力であると言えます。 과거사 문제는 양국 현안으로 남아 있었으나 양국 국민들의 정서적 감정적 대립과는 달리 양국 정치 엘리트 간에는 긴밀한 협력 관계도 존재한 측면이 있습니다.
이렇듯 이중적인 측면이 있었다는 점에서 제2기 패러다임은 정부 주도 냉전적 이중 구조의 한일 관계라 할 수 있겠습니다. 過去史の問題は両国の懸案として残っていましたが、両国国民間の情緒的、感情的対立とは裏腹に、両国の政治エリートの間には緊密な協力関係も存在していました。このようにダブルの側面があったということで、第2期のパラダイムは政府主導、冷戦的、二重構造の韓日関係であると言えます。 이러한 패러다임이 변화하기 시작한 것은 1988년 서울 올림픽의 개최와 한국의 민주화로 일본의 대한 인식이 긍정적으로 변화하고 냉전이 붕괴하면서부터라 할 수 있겠습니다. 나아가 이러한 경향을 보다 체계화한 것이 1998년 김대중 대통령과 오부치 게이조 총리 간에 합의한 21세기 새로운 한일 파트너십 공동선언이었습니다. こうしたパラダイムが変化し始めたのは、1988年のソウルオリンピックの開催や韓国の民主化によって、韓国に対する日本の認識が肯定的に変わり、冷戦が崩壊してからだと言えます。さらにこのような傾向をより形にしたのが、1998年、金大中大統領と小渕恵三総理の間で合意した21世紀に向けた新たな韓日パートナーシップでありました。 이 시기부터 민간 차원의 교류가 인적 교류와 문화 교류를 통해 본격적으로 발전하기 시작하였습니다. 결국 제3기는 정부 차원을 넘어 민간 차원에까지 관계가 다원화되는 시기라 할 수 있겠으며 2000년대 후반 이후 한일 관계의 제4기 패러다임은 과연 어떤 특징을 가지고 있는지 구체적으로 살펴보겠습니다. この時期から民間レベルの交流が人的交流や文化交流を通じて本格的に発展し始めました。結局第3期は政府レベルを超え、民間レベルまで関係が多元化した時期であったと言えますが、2000年代後半以降、韓日関係の第4期のパラダイムはどのような特徴を持っているのか、具体的に見てみたいと思います。 최근 한일 관계의 가장 두드러진 현상의 하나는 양국 국민 간의 풀뿌리 차원의 교류와 상호 이해가 큰 진전을 보이고 있다는 점입니다. 2002년 한일 월드컵 공동 개최 이후 가속화된 국민 교류는 겨울 연가 이후 문화교류 붐으로 이어졌습니다. 일본에서 한국의 드라마, K-팝, 영화, K-뮤지컬 등에 대한 관심이 크게 높아지고 연사마, 대장금, 가라, 소녀시대, 이산, 장근석 등이 일본에서 큰 인기를 누리고 있습니다. 最近韓日関係における最も特徴的現象の一つは、両国国民間の草の根レベルの交流や相互理解が大きく進展されているということです。2002年ワールドカップの韓日共催以降、加速された国民交流はドラマ冬のソナタ放映後に文化交流のブームへとつながりました。日本で韓国のドラマや K-POP、映画、K-ミュージカルなどに対する関心が高まり、ヨン様、チャングムの誓い、そしてカラ、少女時代、イサン、チャングンソクなどが日本で大きな人気を博しています。 그러나 최근 한류 현상이 부각되면서 간과되는 사실이 있습니다. 한국의 일본 문화는 일본의 한류보다 훨씬 오래전부터 뿌리를 내려 이미 한국인의 생활 깊숙이 자리 잡고 있다는 사실입니다. 일본의 문화 상품들은 한국의 젊은이들 뿐만 아니라 중장년 세대로부터도 많은 사랑을 받고 있습니다. しかし最近このような韓流の盛り上がりで感化されることがあります。それは韓国における日本文化でありまして、それは日本における韓流よりずっと前から根ざしていて、すでに韓国人の生活に深く定着されているということです。日本の文化商品は韓国の若者だけでなく、中高年世代からも愛されています。 소설가 무라카미 하루키의 독특하면서도 감성적인 소설들은 한국에서 베스트셀러로 자리를 잡았고 매년 1000여 권에 이르는 일본 문학작품이 번역 출간되어 한국 독자들의 사랑을 받고 있습니다.
村上春樹さんの独特で感性あふれる小説は韓国で不動のベストセラーになっており、毎年約1000冊の日本の文学作品が翻訳出版され、韓国の読者に愛読されています。 세계적으로 인기가 높은 일본의 만화와 애니메이션은 한국에서도 많은 사랑을 받고 있습니다. 2008년의 한 조사 결과에 따르면 한국인이 좋아하는 인기 캐릭터 10개 가운데 1위를 포함한 절반이 일본의 캐릭터였습니다. 또한 같은 해 조사에서는 한국인이 좋아하는 10대 만화 가운데 6개가 일본 만화로 나타났습니다. 世界的な人気を誇る日本の漫画やジャパニメーションは韓国でも愛されています。2008年のある調査結果によりますと、韓国人が好きな人気キャラクターベスト10のうち1位を含む半分が日本のキャラクターでありました。また同じ年に行われた別の調査では、韓国人が好きな漫画ベスト10のうち 6つの作品が日本の漫画でした。 한편 양국의 인적 교류도 비약적으로 증가했습니다. 1965년 수교 당시 연간 약 10,000명 수준에 불과하던 상호 방문이 지금은 하루 평균 15,000명으로 크게 늘어났습니다. 매년 550만 명이 현해턴을 건너고 있고 매주 500편 이상의 항공편이 양국의 하늘을 날아 일일 생활권 시대를 열고 있습니다. 이러한 인적 교류의 확대는 양국 국민들이 서로 직접 만나고 대화하고 상대국의 사회와 문화를 보고 듣고 체험하게 함으로써 상호 이해를 높여 양국 관계의 저변을 강화하고 있습니다. 一方、両国の人的交流も飛躍的に増加しました。1965年の国交正常化当時、年間約1万人に過ぎなかった相互訪問が、今や1日平均1万5,000人へと大きく増えました。毎年550万人が玄界灘を渡っており、毎週500便以上の航空便が両国の空を飛び、1日生活圏時代を開いています。このような人的交流の拡大は、国民が直接触れ合い、会話し、相手の社会と文化を直接目で見て、聞いて、体験させることで、相互理解を高め、両国関係の底辺を強化させていると言えます。 양국 경제통상 관계에도 양적인 증거와 함께 질적 변화를 동반하고 있습니다. 2012년 한일 교역량은 1,032억 불로 일본은 우리의 2위, 우리는 일본의 3위 교역국이었습니다. 대규모 대일 무역 적자는 비대칭적인 한일 무역 구조를 반영하고 있으나 큰 변화의 하나는 한국의 대일 무역 의존도와 양국의 1인당 GDP 격차가 상당 수준 축소되었다는 점입니다. 両国の経済通商関係にも量的な増加とともに質の変化が伴われました。2012年の韓日両国の交易量は1032億ドルと、日本は韓国の第2位、韓国は日本の第3位の交易国でした。大規模な対日貿易赤字は非対照的な韓日貿易構造を反映していますが、大きな変化の一つは、韓国の対日貿易依存度と両国の1人当たりの GDP の格差がかなりの水準で縮小されたということです。 65년 국교 정상화 당시 한국의 대일 수출은 전체 수출액의 약 25%에 달했으나 2009년에는 약 6%로 축소되었으며 수입 의존도도 36.1%에서 2009년 15.4%로 축소되었습니다. 1965年の国交正常化当時、韓国の対日輸出は輸出額全体の 25% に上りましたが、2009年には約 6% へと縮小されました。そして輸入依存度も 36.1% から2009年には約 15.4% へと縮小されました。 한편 한일 양국의 구매력 평가 1인당 GDP도 65년 약 10배의 격차가 있었으나 최근에 약 1.2배로 좁혀졌습니다. 一方、韓日両国の購買力評価、1人当たりの GDP も1965年約10倍もの格差がありましたが、最近は約 1.2倍へと狭まりました。 이렇듯이 한일 경제통상 관계는 과거 일방적인 일본 우위 구조에서 수평적 관계로 점차 변화하고 있습니다. 이에 따라 한일 협력 방식에 있어서도
새로운 접근이 요구됩니다.このように韓日間の経済通商関係は、かつての一方的な日本優位の構造から水平的な関係へと次第に変わっています。これを受けて、韓日間の協力方法にも新しいアプローチが求められています。 이러한 큰 흐름 속에 한일 관계가 변해온 가운데 새해를 전후로 한일 양국에서 각각 신정부가 출범하였습니다. このような大きな流れの中で韓日関係が変化してきた中、お正月を前後に韓日両国でそれぞれ新政府が発足しました。 일본 측에서 1월 아베 총리의 누가가 특사 파견, 아소 부총리 대통령 취임식 참석, 한국 측에서 한일 의원연맹 지도부 방일, 한일 협력위 간부 방일, 이에 이어 박근혜 대통령과 아베 총리의 전화회담 등을 통해 양국 정부는 한일 관계를 중시한다는 기본 입장을 확인하였습니다. 박근혜 정부는 한일 관계를 중시하고 가일증 발전시키고 싶다는 기본 입장을 가지고 있으나 한일 양국 정부가 다루어 나가야 할 어려운 문제들이 있는 것 또한 사실입니다. 이러한 어려운 여건 하에서도 한국 정부는 윤병세 외교장관의 방일을 추진하였으나 지난 4월 야스쿠니 참배 문제로 인해 실현되지 못했습니다. 日本側から1月に安倍総理の額賀特使の派遣、そして麻生副総理の大統領就任式出席、そして韓国側からは韓日議員連盟指導部の訪日、韓日協力委員会幹部の訪日、それに続きまして3月6日のパク・クネ大統領と安倍総理の電話会談などを通じて、両国政府は韓日関係を重視しているという基本的な立場を確認しました。パク・クネ政府は韓日関係を重視し、より一層発展させていきたいという基本立場を持っていますが、韓日両国政府が取り扱うべき難しい問題があることもまた事実であります。このような厳しい環境の下にも、韓国政府はユン・ビョンセ長官の訪日を進めてまいりましたが、4月の閣僚による靖国参拝問題で訪日は実現されませんでした。 일부에서는 양국 관계의 미래에 대해 회의적인 시각이 존재하는 것도 사실입니다. 그러나 인접국 관계란 지구상 어느 곳이든 항상 어려운 문제가 존재해 왔기 때문에 한일 관계라고 예외는 아닙니다. 불투명하고 유동적인 동북아 지역 환경에 비추어 안정된 한일 관계는 평화롭고 번영하는 동북아 질서 구축을 위해 선택이 아닌 필수입니다. 一部では両国関係の未来について懐疑的な見方があることも事実です。しかし隣国関係というのは世界どこに行っても同様、常に難しい問題が存在するものでありますので、韓日関係も例外ではありません。不透明かつ流動的な北東アジア地域の環境に照らし、安定した韓日関係は平和で繁栄な北東アジアの秩序の構築のためにもはや選択ではない必須となっております。 우리가 추구해야 할 한일 관계의 새로운 패러다임의 핵심 요소는 상생과 협력이라고 생각합니다. 한일은 서로 윈윈하는 분야를 발굴하고 구체적인 성과를 쌓아감으로써 상호 확신을 설린 관계에 관한 상호 확신을 가져야 합니다. 양국은 세계화의 물결 속에서 제로섬 게임이 아닌 포지티브섬 게임을 할 줄 아는 성숙한 파트너가 되어야 합니다. 私たちが追求すべき韓日関係の新しいパラダイムの核心要素は共生と協力であります。韓日は相互ウィンウィンする分野を発掘し、具体的な成果を重ねていくことで、前輪関係への相互革新を持つべきであると思います。両国はグローバル化の波の中で、ゼロサムゲームではない、ポジティブサムゲームをすることができる成熟したパートナーになるべきだと思います。 상생과 협력이라는 한일 관계의 21세기 패러다임 구축을 위해서는 무엇보다도 협력의 분모를 늘리고 마찰의 분자를 줄이는 노력이 필요합니다. 이를 실현하기 위한 주요 과제로는 첫째, 양국 국민 교류의 확대, 둘째, 경제 분야에서의 공생 공영, 셋째, 전략적 협력 관계의 강화를 들 수 있겠습니다. 共生と協力という韓日関係における21世紀のパラダイムを構築するためには、何よりも協力の分母を増やして摩擦の分子を減らす努力が欠かせません。
その実現に向けた主要課題としては、第一に両国国民間の交流拡大、第二に経済分野における共生共栄、第三に戦略的協力関係の強化を挙げることができます。 먼저 양국 국민의 교류를 더욱 확대해야 하겠습니다. 백문불여일기라는 말처럼 실제 만나서 보고 듣고 느끼는 것만큼 상대방을 잘 이해할 수 있는 방법은 없습니다. 한일 간의 많은 문제가 상대를 오해하거나 잘 모르는 데서 온다는 점에서 국민 교류를 통한 상호 이해와 신뢰의 증진이야말로 양국 관계의 기반을 튼튼히 하는 첩경입니다. 특히 미래의 주역인 젊은이들과 대학생들의 활발한 교류는 한일 관계의 밝은 미래를 열어나가는데 매우 중요한 요소입니다. 이러한 관점에서 양국은 국민 교류를 제도화하고 활성화하는 포괄적인 접근을 꾀할 때가 되었다고 생각합니다. まず両国国民間の交流をさらに拡大しなければなりません。百聞は一見にしかずという言葉のように、実際会って目で見て聞いて感じることほど相手のことをよく理解する方法はないと思います。韓日間の数多くの問題が相手に対する誤解や相手のことをよく知らないことに起因することから、国民交流を通じた相互理解の増進こそ両国関係の基盤を堅実にする近道であると思います。特に未来の主役である若者や大学生間の活発な交流は韓日関係の明るい未来を切り開く上でとても重要な要素であります。このような観点から両国は国民交流を制度化、活性化する包括的アプローチを試みる時期が到来したというふうに思っております。 21세기는 민간의 활력이 그 사회의 건전성과 발전성을 가름하는 시대입니다. 작년 동일본 대지진 시 한일 양국의 NGO가 활발히 협력한 사례에서 보듯이 양국 시민사회의 협력과 네트워크 구축은 한일 관계 강화는 물론 아시아 차원의 시민사회 협력을 모색하는 데도 좋은 영향을 줄 것으로 믿습니다. 21世紀は民間の活力がその社会の健全性や発展性を判断する時代であります。2011年の東日本大震災が起きた際、韓日両国の NGO が活発な協力をした事例から見るように、韓日両国における市民社会の協力は韓日関係の強化はもちろん、アジアレベルにおける市民社会の協力を模索することにも良い影響を与えると信じております。 아울러 양국 정치인들이 긴밀한 교류도 중요합니다. 정치인 교류는 양국 관계를 보다 바람직한 방향으로 이끄는 선도 역할을 한다고 생각합니다. 정치인들이 포퓰리즘에 경도되어 행동하게 되면 양국 관계 발전을 제어할 수 있다는 점을 충분히 인식하고 한일 공동의 미래를 위한 올바른 방향을 제시할 수 있도록 함께 노력해 가야 할 것입니다. 同時に両国の政治家同士の緊密な交流も大事です。政治家同士の交流は両国関係をより望ましい方向へ導く役割をすると思います。政治家がポピュリズムに傾倒され行動すれば、両国関係の発展を損ないかねないということを十分に認識し、韓日共同の未来に向けた正しい方向を示せるように共に努力していかなければならないと思います。 둘째, 한일 양국은 경제 분야에 있어서 공생 공영의 협력 관계를 추구해야 합니다. 양국 경제 관계에는 경쟁적 요소와 보완적 요소가 공존하지만 공동의 번영을 위한 윈윈의 협력 모델을 창출해 나가야 합니다. 제3국 시장 공동 진출, 산업 간 분업, 긴밀한 과학기술 협력 등 다양한 형태의 협력 모델이 모색되고 있습니다. 第2に、韓日両国は経済分野において共生共栄の協力関係を追求しなければなりません。両国の経済関係には競争的要素と補完的要素が共存していますが、共同の繁栄に向けたウィンウィンの協力モデルを生み出していくべきだと思います。第三国市場への共同進出、産業間の分業、緊密な科学技術協力など様々な形の協力モデルが模索されています。 예컨대 한국과 일본 기업은 인프라 플랜트 건설, 자원 에너지 개발 분야 및 제반 산업 분야에서 상호 보완적인 양국 기업의 비교 우위를 결합하여 제3국에 공동 진출하는 사례가 늘어나고 있습니다.
한국전력과 스미토모의 UAE 화력발전소 건설, 삼성 엔지니어링과 치여다 화공의 사우디 화공 플랜트 건설 등이 좋은 예입니다. 한일 양국 기업이 공동 진출을 통해 리스크는 피하고 비교 우위를 갖고 있는 상대방의 장점은 적극 활용한다면 시너지 효과를 통해 양측 모두 큰 이익을 얻을 것입니다. 例えば韓国と日本の企業はインフラやプラント建設、資源エネルギー開発分野および初版の産業分野で相互補完的な両国企業の比較優位を活用して第三国に共同進出をする事例が現在増えています。韓国電力と住友の UAE での火力発電所建設、そしてサムスンエンジニアリングと千代田加工のサウジアラビアの加工プラント建設などが良い事例だと思います。韓日両国企業が共同進出を通じてリスクは避け、比較優位にある相手のメリットを積極的に活用すれば、その相乗効果は双方にとって大きな利益になると思います。 셋째, 한일 양국은 동아시아, 아시아태평양, 나아가 세계 무대에서도 협력을 더욱 강화해 나가야 하겠습니다. 한일 양국은 아시아에서 2개국밖에 없는 OECD 회원국으로서 민주주의와 인권, 시장경제 등 기본적 가치를 공유하고 있고 UN 등 국제 무대에서 어느 나라보다도 긴밀히 협력하고 있습니다. 이와 함께 한일 양국은 세계적인 흐름에 뒤떨어져 있는 동아시아 지역 협력의 증진을 통해 동아시아를 보다 안정되고 번영하도록 만들 공동의 책임을 가지고 있습니다. 第3に韓日両国は東アジア、アジア太平洋、ひいては世界の舞台においても協力をより強化する必要があります。韓日両国はアジアにおいてただ2つある OECD の加盟国として民主主義と人権、市場経済など基本的価値を共有しており、国連などの国際舞台でどの国よりも緊密に協力をしています。また、韓日両国は世界の潮流に乗り遅れている東アジアの地域協力の増進を通じて、東アジアをより安定かつ繁栄された地域にする共同の責任を持っています。 최근 동북아는 북한 핵 문제를 비롯한 북한의 불안정 및 전략 지형의 변화로 안보 환경이 크게 변화하고 있습니다. 북한은 공산주의 국가에서도 유례를 찾아볼 수 없는 3대 세습을 통해 권력을 승계하였으며 최근 장거리 미사일 개발과 3차 핵실험을 통해 한반도를 넘어 동북아 및 국제사회의 평화와 안전에 심각한 위협이 되고 있습니다. 한국과 일본은 미국과 함께 북한 핵 문제의 해결 및 북한의 도발 방지를 위해 긴밀히 공조해 오고 있으며 북한 문제 해결에 있어서 중국과 러시아의 건설적 역할을 확보하는 데 협조하고 있습니다. 最近、北東アジアは北朝鮮の核問題をはじめ、北の不安定や戦略地形の変化を受け、その安全保障環境は大きく変わりつつあります。北朝鮮は共産主義国家でもその類を見ない三大政州を通じて権力を承継しており、最近は長距離ミサイルの開発や3度目の核実験を通じて韓半島を越え、北東アジアおよび国際社会の平和と安全に深刻な脅威となっています。韓国と日本は米国とともに北朝鮮の核問題の解決や北の挑発防止のために緊密に連携してきており、北朝鮮問題の解決にあたって中国とロシアの建設的な役割を確保することに協力しています。 한편 한일 양국은 부상하는 중국이 지역과 세계 정세에 미치는 영향에 비추어 중국이 책임 있는 스테이크홀더로서 역할을 할 수 있도록 국제사회와 함께 노력해 나가야 할 것입니다. 一方、韓日両国は台頭する中国が地域と世界の情勢に及ぼす影響に照らし、中国が責任あるステークホルダーとしてその役割を果たせるように国際社会とともに努力していかなければならないと思います。 이와 같은 방향으로 한일 새 패러다임을 추진해 나가는데 상당한 도전이 되고 있는 것이 불행했던 과거사입니다. 물론 한일 양국이 미래로 나가는데 과거사가 걸림돌이 되어서는 안 되나 동시에 이를 극복하기 위해서
역사적 사실을 직시하는 노력도 필요합니다. このような方向へ韓日の新しいパラダイムを推進していく上で、かなりの挑戦になっていることが不幸な過去史であります。もちろん韓日両国が未来に進めていく上で、過去の歴史が足かせになってはいけませんが、同時にそれを克服するために歴史的な事実を直視する努力も必要だと思います。 일본은 세계에서 가장 활력이 있는 지역인 아시아의 일원으로 이 지역의 평화와 번영을 위한 리더가 되어야 합니다. 그런 점에서 과거사 문제의 해결은 일본이 아시아 인국국과 우호관계를 굳건히 해나가는 출발점이자 일본의 평화와 번영을 담보하는 길이기도 합니다. 강한 일본은 보편적 가치와 함께 세계에서 통용되는 역사인식을 존중하고 이를 신장하는 데서 나옵니다. 日本は世界で最も活力あふれる地域であるアジアの一員として、この地域の平和と繁栄を守るリーダーになるべきだと思います。そうしたことから、過去史問題の解決は、日本がアジアの隣国と友好関係を強固にしていく出発点であり、日本の平和と繁栄を担保する道であると思います。強い日本は、普遍的価値とともに世界で通用する歴史認識を尊重してそれを伸長することから生まれるものだと思っております。 끝으로 한일 관계에 20여 년 관계해온 한국 외교관으로서 항상 염두에 두고 있는 마음 자세에 대해 간단히 소개하면서 제 발표를 마무리 짓고자 합니다. 最後に約20年間韓日関係を携わってきた韓国の外交官として常に念頭に置いていた心構えについて簡単に紹介しながら本日の発表を締めくくりたいというふうに思います。 조선 초기 대일 관계 개선에 크게 기여한 조선의 관료 중에 이해라는 인물과 일본 유학자로 대한 선린 외교에 기여한 아메노모리 호시라는 인물이 공히 한일 관계의 기본으로 삼았던 것은 성의와 신뢰였습니다. 12회 계속된 조선통신사도 이러한 성신의 뜻을 담았기에 한일 문화교류의 장으로서 커다란 족적을 남긴 것이 아닌가 생각합니다. 에도시대 250년간 평화로운 한일 관계를 유지할 수 있었던 것은 이런 성신의 정신으로 교류에 임해왔던 데 기인한다고 봅니다. 朝鮮初期対日関係の改善に大きく寄与した朝鮮の官僚である家という人物と日本の儒学者で大韓前輪外交に寄与した雨の森法州という人物が共に韓日関係の基本としたのは誠意と信頼でありました。12回も続いた朝鮮通信使もこのような誠意と信頼の意味を込めてこそ韓日文化交流の場として大きな足跡を残されたのではないかと思っております。江戸時代の250年間平和な韓日関係を維持できたのはこうした誠意と信頼の精神で交流に臨んだことに起因すると思います。 성의와 신뢰야말로 양국 관계 발전의 출발점입니다. 새로 출범한 박근혜 정부의 정치 철학은 신뢰입니다. 무신분립이라는 말처럼 신뢰는 인간관계뿐만 아니라 국가 간 관계에도 적용됩니다. 특히 한일 양국처럼 가까운 이웃 국가 사이에서는 정부 간 그리고 국민 간의 상호 신뢰가 무엇보다 중요하다 할 것입니다. 誠意と信頼こそ両国関係発展の出発点であると思います。新たに発足したパク・ネ政府の政治哲学は信頼であります。信なくば立たずという言葉のように、信頼は人間関係だけでなく、国家間の関係にも当てはまると思います。特に韓日両国のように近い隣国同士の間には、政府間、そして国民間の信頼が何より重要と言えましょう。 마지막으로 여기 계신 언론인 여러분께 부탁드리고 싶은 말씀이 있습니다. 最後にここにいらっしゃるマスコミ関係者の皆様にお願いしたいことがあります。 일본의 여론을 주도하고 계시는 여러분께서는 한일 관계에 대한 관심과 애정, 나아가 한일 관계의 미래에 대한 긍정적인 믿음을 가지고 한일 관계를 바라보아 달라는 것입니다. 양국 국민들에게 있어서 언론은 상대 나라를 바라보는 창입니다. 여러분께서 한일 관계의 미래를 해이와 불신으로 바라본다면 양국의 정치가와 국민들도 그럴 수밖에 없습니다. 자기 실현적 예언의 힘은 강합니다.
잔에 물이 반쯤 있을 때 하프 풀로 보는 것과 하프 엠프티를 보는 것은 매우 다릅니다. 전자의 경우가 훨씬 좋은 결과를 가져옵니다. 언론인 여러분께서 한일 관계의 밝은 미래에 대한 확신을 가지고 그러한 비전을 국민들과 공유한다면 그 비전은 분명히 실현될 것이라고 생각합니다.日本の世論をリードしていらっしゃる皆様に韓日関係に対するご関心と愛情、さらに韓日関係の未来に対するポジティブな確信を持って韓日関係を見守っていただきたいというふうに思っております。両国の国民にとってマスコミというのは相手国を見る最初の窓であります。皆様が韓日関係の未来を懐疑や不信の目で見ていらっしゃるのならば、両国の政治家や国民もそうならざるを得ないということだと思います。実行実現的予言の力は強いと思います。コップに水が半分ぐらいあるとき、それを見てハーフフル、半分もあると思うのは、ハーフエンプティ、半分しかないと思うこと、その2つの結果は非常に異なるというふうに思っております。皆様が韓日関係の明るい未来に対する確信を持って、そのようなビジョンを国民と共有すれば、そのビジョンは間違いなく実現されることと思っております。경청해 주셔서 감사합니다. ご清聴ありがとうございました。大使どうもありがとうございました。じゃあここから代表質問、私の方からさせていただきます。大使ご指摘のとおり、日本と韓国は最も近い隣国で、長い歴史に起因する複雑な関係があるのは事実です。で、対極的な観点から、政治、経済、文化の交流、こうしたものを未来志向的に進めていこうという点で一致しているのが現在の日韓関係だと思います。にもかかわらず、歴史認識、領土をめぐる対立が繰り返され、かえって深まっているようにも思います。問題はそれによって大使が先ほどご指摘された日韓間の戦略的交流関係の強化、これが妨げられてはならないということだと思います。先ほど韓国の、外相が日本に来られなくなったと、日本の閣僚の靖国神社参拝によってという例を大使言及されたんですけれども、ではこれから日本の閣僚が靖国神社参拝するたびにそういったことが繰り返されるということになるんでしょうか。これが第一問です。一つずつやりますか。全部まとめてやる。通訳なしで。今ご質問いただいたのは、過去史関連問題があるとき、こういう交流がどうなるかということに対しての質問だと思います。もちろん、韓日関係がですね、過去史問題が起こるとき、もう対話を閉じるということにはならないと思います。ただですね、今度ユン・ビョンセ外交部長官の訪日はですね、非常に難しい環境の中で韓国側がイニシアチブを取って韓日関係を安定化させるために、日本側に提案してそれを進めてきたんですけど、もう靖国神社参拝でですね、そういう環境が崩れてしまったということで延期することになったんです。ですから私が強調したいことは、天狗もですね、一人で天狗できません。二人、相手が調子を合わせてくれないとそれはできません。ですからやっぱりお互いに環境を作る
相互努力が大事なんですけど、一方的にその努力が定められる事態になると、それは全然前に進むことができないということですから、それと靖国神社参拝に対するいろんな参拝に対してですね、韓国国民が持っている認識が非常に否定的なんですよね。ですから日本側もですね、それを改善していくというそういう努力でしょうかね。それが示される、そういうことを我々も望んでいるし、その方向で持っていきたいと思います。그러니까 처음에 그 질문이 나오는 거는 그냥 통역 없이 할 때 대단히 답변을 한국어로 하시면 좋아요. 그런데? 그럽시다. 大使、大サービスで日本語をやっていただいたんですけど、次からまた通訳続けていきます。第2問です。フロアの方からも出てきたんですけど、日本側の過去の歴史認識についてです。最近、村山談話等にとらわれないような発言が安倍首相をはじめ日本の政治家から繰り返されている現状をどう考えますかと。これに関連して、いわゆる従軍慰安婦制度について、橋本大阪市長の発言について、大使どう思っておられますか。우선 두 가지 질문을 하신 것 같습니다. 일본의 과거사에 대한 인식을 정부 차원에서 표명한 무라야마 다마에 대한 질문, 그리고 최근 하시모토 오사카 시장의 군대위안부 관련 발언에 대한 것입니다. 우선 첫 번째 질문에 대해서 답변 드리겠습니다. まず、2つの質問をされたというふうに思いますが、1つ目は日本の過去史についての認識を政府レベルで表明した村山談話についての質問、そして2番目が最近の橋本大阪市長の軍隊慰安婦に関する発言だと思いますが、まず第1問目の質問にお答えしたいと思います。우선 무라야마 다마에 반하거나 또 무라야마 다마를 수정하려는 듯한 어떠한 움직임에도 한국 정부는 강하게 반대하는 입장이라는 걸 분명히 말씀을 드립니다. まず村山談話に反する、そしてそれを修正するような動きにもついて、韓国政府は強く反対する立場を取っているということをはっきりしたいというふうに思います。 무라야마 다마는 과거사에 대한 일본 정부의 기본 인식이 표명이 된 것이고, 그거를 일본의 역대 정부가 계속 답습해 왔습니다. 그리고 주변국, 한국을 포함한 주변국들도 이러한 이 무라야마의 다마에 기초해서 한일 관계를 구축해 왔습니다. 그런데 지금 21세기도 10년이 지난 두 번째 10년대에 들어선 현 시점에서 무라야마 다마에 반하는 발언이 나온다거나 또는 이를 수정하려는 움직임이 나온다는 것은 굉장히 불행한 일이고, 한일 관계의 장래에도 굉장히 불안정적인 요인을 제공하는 것이기 때문에 그러한 일이 발생하지 않도록 한국 정부는 그러한 발언이 있을 때마다 경고를 하고 있고, 또 그러한 방향으로 나가야 한다고 생각을 합니다.
村山談話は核使に対する日本政府の基本立場を表明したものであって、今まで日本の歴代政府はそれを踏襲してきております。韓国を含めて周辺諸国もその村山談話に基礎して、韓日関係、そして日本との関係を構築してきたわけなんですけれども、21世紀も2度目の10年に入った今現在で村山談話に反する発言が出たりとか、それを修正しようとする動きが出るということは非常に不幸なことだというふうに思っております。そして韓日関係の将来にも不安定な要因を提供することになると思いますので、そのようなことが発生しないことを、そうするように韓国政府はそのような発言が出るたびに警告をしており、そうした方向で進めていきたいというふうに思っております。특히 개인적으로는 현재 여당이 여당일 당시에 무라야마 담화가 나왔다는 사실이 저에게는 이것을 부인하거나 고치려는 그러한 발언이 얼마나 부당한 것인가를 스스로 밝혀주고 있다고 생각을 합니다. 特に個人的には、今の与党が前与党だった当時にこの村山談話が発表されたということが今になってそれを否認したり直そうとしているそういった発言ということがいかにも不当なことを自ら表明していることではないかというふうに思っております。두 번째 질문인 하시모토 오사카 시장의 발언에 대해서는 일본의 지도급 정치인이 역사인식 및 여성인권 존중의식이 이렇게 빈약한 것인지 상당히 실망을 느꼈습니다. そして2番目の橋本市長の発言なんですが、それを受けて日本の指導者たる政治家が、歴史認識や女性の人権を尊重する意識がいかにも貧弱であるということを感じて失望感を覚えました。 발언 내용에 대해서 일일이 코멘트할 생각은 없습니다만 저는 시장의 발언보다 이 발언에 대한 일본 사회의 반응이 더욱 의미가 있다고 생각을 합니다. その発言についていちいちコメントをすることはしませんが、私は市長の発言よりは今回のことについての日本社会の反応に注目する必要があるというふうに思います。 오늘 언론에도 보도된 바와 같이 독자 투고란 사설 그리고 SNS의 반응 등을 보면 양식 있는 일본 국민들이 하시모토 시장의 발언을 어떻게 받아들이고 있는가 아주 극명하게 잘 보여주고 있습니다. 本日の新聞報道とかにもありましたけれども、読者投稿ですとか社説、そして SNS の反応などを見ますと、良識のある日本の国民が橋本市長の発言をどのように受け止めているのかを明らかに示されているというふうに思っております。 이런 의미에서 하시모토 시장의 발언이 그동안 수면하에 감추어져 있던 일본 국민들의 생각을 드러내는 좋은 계기가 되었다고도 생각을 합니다. そうした意味から、今回の橋本市長の発言が、水面下に隠されていた日本国民の考え方が、現れた、そういったきっかけになったというふうに思っております。 일반 국민들의 생각과 괴리된 역사 인식을 가지고 있는 일본의 정치인들이 위안부 피해자들의 고통과 여성의 인권이라는 보편적 주제에 대해 다시 한번 생각하는 계기가 되었으면 하는 바람입니다. 一般国民の考え方と乖離した歴史認識を持っている政治家が慰安婦被害者の苦痛と、そして女性の人権という普遍的なテーマについてもう一度考えてみる、そういったきっかけになればというふうに思っております。それでは代表質問最後の3番目の質問なんです。大使ご指摘のとおり、確かに日韓間で民間交流は大変に進みました。その中で最近起きた事件なんですけれども、長崎県の対馬市にあるお寺から長崎県指定の文化財の仏像、これ盗まれて韓国で見つかったんですね。で、日本に当然その国際条約に基づいて返されるのかなと思ったらそうじゃない。韓国でもともとこの仏像を所持していたという寺の方から
昔倭寇の時代に日本に略奪されたものであると、日本側がそれを正当にちゃんと、購入したとかそういう証明できない限り、返してはいけないという申請を裁判所に出して、でこれを裁判所が認めて仮処分決定を出して、現在韓国にそのままとどまっているわけですよね。で近年日本で盗まれた朝鮮半島由来の文化財が韓国で、見つかるケースが多いようなんですけれども、それ返されないケースが目立っていると。でそれがどういう影響を起こしているかというと、対馬で朝鮮通信使の行列というか毎年やってるわけですけれども、そうした文化交流も中止になると、また盗まれるんじゃないかとか、あるいは国立博物館、同士のいろいろ交流をやるにしても、文化財をお互いに貸与して、お互いに見せ合うということもこれからやりにくくなるんじゃないかと。つまり日本のものを向こうへ持っていったら、これはもともと盗まれたものだということで取られたりしないのかと、そういう恐れが出て、文化交流にも影響が出てきている。これはどのように解決すべきだと思われますか。우선 동남불상 2점 처리 2점의 처리방에 관해서는 현재 사법 절차가 진행 중이라는 점을 분명히 말씀드리고자 합니다. 기본적으로는 유네스코 협약 등 관련 국제법과 국내법을 종합적으로 검토해서 해결될 문제이고, 그런 방향에서 한국 정부도 임하고 있다는 점을 말씀드립니다. 특히 우리 법원의 가처분 결정은 실제 소유권에 대한 결정이 아니라 소유권에 관한 결론이 날 때까지 현 상황에서 불상의 점유를 이전하지 말라는 취지이지, 본안의 결과에 대한 최종 판결이 나온 것이 아닙니다. 그렇기 때문에 사법부의 판결을 보아가면서 현재 유네스코 협약 등 관련 국내법과 국제법을 존중해 가면서 문제를 해결할 것이라는 점을 분명히 말씀드립니다. 그리고 기본적으로 기존에 진행되고 있던 여러 가지 문화 교류는 이런 거에 영향을 받지 않고 차분하게 진행되는 것이 한일 간의 관계 발전에도 도움이 되고, 그것이 결국은 양국이 지향하는 보다 높은 양국 국민의 상호 이해에도 연결된다고 생각을 합니다. まず、盗難された仏像の2点の処理につきましては、今現在、司法手続きが行われている過程であることを、はっきり申し上げたいというふうに思います。そして基本的にはユネスコ協約など関連した国際法や国内法を総合的に検討して解決すべき問題でありますけれども、そういった方向で韓国政府も望んでいるということであります。特に韓国の裁判所の仮処分決定というのは、その実際の所有権に関する結論ではなくて、所有権の関連の結論が出るまで、現状態では仏像の占有を移転しないようにという趣旨であるということであります。ですので、あくまでも盗難に関する最終判決ではないということを申し上げたいというふうに思います。ですので、司法部の判決を見守りながら、関連する国際法や国内法を見て問題を解決する方向で今望んでいることを申し上げます。そして基本的に従来から進められている文化交流に関しましては、この事件の影響を受けずに冷静に進行することが韓日関係の発展にもプラスになり、結局は両国が目指すより高いレベルの両国間の相互理解にもつながるのではないかというふうに思っております。それではここからは直接質問をしていただきます。質問のある方はどうぞ手を挙げてください。私が指名しますので、近くのマイクを使って社名と氏名を名乗ってから簡潔に質問をお願いします。それではお願いします。個人会員産経新聞 OB の田村大子と申します。こういう厳しい、日本と韓国は厳しい政治状況下にありますが、
対北朝鮮では日本も韓国も同じ自由主義国であるし、協力することがすべきだし、協力できることがいっぱいあるんではないかと思います。大使はどういうことをすべきか、どうしたらいいか、いいアイディアとかございましたらお考えをお聞かせください。예, 그 질문은 최근 북한 정세와 관련해서 한일 간에 어떻게 협력해 나갈 것인가에 관한 질문으로 이해를 합니다. 今、ご質問されたのは、最近の北朝鮮情勢に関連して、韓日間でどのように協力をしていけばいいのかについてのことだと理解しております。 북한 핵 문제 그리고 장거리 미사일 개발 이 문제의 근원은 결국은 북한 문제입니다. 北朝鮮の核問題や長距離ミサイルの開発の問題の根源は北朝鮮そのものであると思います。 북한의 현 체제가 경제적으로 피폐하고 정치적으로 3대 세습에 따라서 불안하고 이런 것들이 북한 문제를 심화시키고 있고 그와 관련해서 핵 개발이라든지 미사일 개발이라든지 이런 게 연계되기 때문에 이를 총체적으로 대처를 해야지 되고 그러한 맥락에서 한국과 일본, 일본, 미국, 한일미 3개국 공조가 1990년대 북한 핵 문제가 대두됐을 때서부터 계속돼 왔고 또 그것이 일정한 효과를 거두고 있습니다. 그렇기 때문에 그러한 맥락에서 한 일미 3개국 협력을 통해서 중국과 러시아를 연계해서 북한 문제를 풀어나가는 그런 노력이 계속돼야 한다고 생각을 합니다. 北朝鮮の現在の体制というのは経済的に逼迫した状態であって、政治的には三大政主によって不安定な状態が続いていて、それが北朝鮮問題をより深刻化させているというふうに思っております。それに関連して核開発やミサイルの開発が連携していることでありますので、それを総合的に対処すべきだというふうに思います。そうした脈絡で韓日、そして韓日米の3国の連携が、1990年代に北朝鮮の核問題が台頭した時から続いておりますし、そしてそれが一定的な効果を上げているのも事実ですが、そうした脈絡から韓日米の3国間の協力を通じて中国やロシアも加わっていくことで、そういった連携を図って北朝鮮問題を解決していく努力が必要ではないかというふうに思っております。じゃあどうぞ。大使ありがとうございました。朝日新聞 OB、個人会員の小田川でございます。大使が着任されて早速ですね、東北の方、被災地の方に行かれたり、非常にこの間ですね、特に日韓関係の歴史も含めて大変心砕かれてきたということを私よく存じておるつもりであります。それだけにこういう状況下で離任されるのは大変残念であられるだろうなというふうにお察ししております。ところでまさに歴史の問題なんですが、歴史教育について日本側の知識人の間でもですね、日本の高等学校で例えば現代史からまず勉強を始めるべきじゃないかというふうな指摘も、ありますように、この日本における歴史教育について、大使の方からどういうお考えをお持ちなのか伺いたいんですが、それに関連してはですね、実は韓国の大学生あたりに聞きますと、自分が韓国で受けてきた、歴史の教育っていうのは、ちょっと民族主義がですね強かったんじゃないだろうかというですね、気づきをする、大学生が少なくないように私は見受け取りますので、そういう点で日韓のですね大学生、高校生からですね、歴史教育の在り方についてお考え聞きたいですし、その一環としてすでに大使はキャンパスアジア、これは日中韓の学生交流ですけれども、これについて積極的に取り組みたいとおっしゃってました。それは多分
単位互換、大学におけるですね、授業の単位互換だけじゃなくて、もうちょっと幅広いことをお考えになってるんじゃないかと思います。その辺のお考えを伺いたいと思います。よろしくお願いします。예, 그 질문 고맙습니다. 역사 교육 문제가 특히 그 21세기에 중요한 것은 20세기의 경우에는 대부분 그 한일 양국 사회의 주력을 담당하던 분들이 과거사를 경험하거나 바로 그 일이 있은 뒤에 교육을 받은 분들입니다. ご質問ありがとうございます。歴史教育問題が21世紀に、特に21世紀に重要なのは、20世紀の場合は、韓日両国社会の主役を担当した人たちが過去史を経験したり、そしてその直後に教育を受けた人だということです。 그런데 반해서 21세기에 접어들면서 전혀 과거의 경험으로부터 멀어진 그런 세대들이 한일 양국을 이끌게 되었기 때문에 이러한 역사의 교훈을 양국 국민들이 배워야 한다는 점에 더욱 의미가 있다고 생각을 합니다. 一方で20世紀に入ってからは全くその過去の経験から離れた世代が韓日両国の社会をリードすることになりましたので、歴史の教訓を両国国民が習うべきだということを意味しているというふうに思います。 그런 점에서 가장 바람직한 것은 한국과 일본, 중국 이 같은 지역에 사는 우리들이 공통의 역사 교과서를 만드는 작업을 계속 해야 할 것이고, 또 이를 기반으로 해서 한국 역사, 일본 역사, 중국 역사 또는 한일사, 일중사, 한중사 이렇게 단위적으로 공부할 것이 아니라 보다 동북아라는 큰 차원에서 20세기, 19세기 어떤 일이 있었던가를 이 젊은 세대들에게 가르쳐줘야 한다고 생각을 합니다. そうしたことで、最も望ましいのは、この同じ地域にある韓国、日本、中国の我々が共通の歴史教科書を作る作業を引き続きやるべきであるというふうに思いまして、それに基づいて韓国の歴史、日本の歴史、中国の歴史、あるいは韓日史、日中史、韓中史というような、単位的に勉強するのではなくて、より広い、より北東アジアという広い範囲の範囲の中で、19世紀あるいは20世紀にはどのようなことが起きたのかを若い人たちに教えるべきではないかというふうに思っております。 그리고 실제 교육 현장에서는 아까 질문하신 것처럼 입시의 영향 때문에 현대사, 근현대사에 관해서는 사실 배울 기회가 없는 것이 한국이나 일본의 현실인 것 같습니다. 그런 차원에서는 근현대사를 보다 더 적극적으로 가르치는 그러한 노력이 있어야 할 것으로 봅니다. そして実際の教育現場では、先ほど質問にもあったんですけれども、入試の影響で、教室で、現代史ですとか近現代史を勉強する機会が非常に少ないということでありますので、そういったことが韓国と日本の現実ではないかというふうに思いますので、そうしたことで近代史、現代史をより積極的に教える努力が必要だというふうに思っております。 그리고 캠퍼스 아시아 프로젝트에 대해서 말씀이 계셨습니다만, 이게 원래 유럽의 에라스무스 프로젝트를 본따서 시범적으로 아마 10개 사업을 한일중 3개국 간에 실시하는 것으로 알고 있습니다. 제가 보기에는 보다 더 내용도 포괄적으로 하고 또 범위도 이 내용도 깊게 해서 예컨대 한국의 학생이 일본에서 학점 절반 따가지고 한국에서 학위를 받고 또 한국의 학위를 일본에서 인정해주고 이러한 아주 포괄적인 대학생 또는 대학원생 교류가 가능한 그러한 틀을 만드는 것이 시급하다고 생각을 합니다.
そしてキャンパスアジアプロジェクトについてご質問がありましたけれども、これはもともとヨーロッパのエラスムスプロジェクトということを真似て、韓日中3カ国で試験的に10個の事業を展開しようということであります。私が見るからには、その内容もさらに包括的にして範囲も広げて、例えば韓国の学生が日本で学位を半分ぐらい取って韓国に戻って学位を認めてもらう、そして韓国で取った学位を日本で認めてもらって活動できる、そういった包括的な大学生や大学院生の交流ができるような枠作りが至急に求められているのではないかというふうに思っています。はい、それでどうぞ。AFP 通信社の長谷川と申します。よろしくお願いいたします。今日は包括的な歴史、韓日歴史についていただきまして、お話しいただきましてありがとうございます。また歴史のことで恐縮なんですけれども、少し突飛に聞こえるかもしれませんが、先週末日曜日に安倍総理が、宮城県内の、自衛隊の基地で訓練機に乗ったところがメディアに公開されまして、でその写真を見たところ、飛行機に731という数字が載っていたということで、これについて、韓国のメディアの一部からかと思うんですけれども、過去の歴史にあった中国であった731部隊を想起させるということで、どうもそれが報道されていると。でこういったような動きについてまた日本側ではネットの反響なんかで、ものすごい妄想力だとか言って反応があると。でこういったような状況をご覧になって今の日韓の歴史と関係というのは歴史の中でどれくらい悪くなっているのかというふうにご覧になっているのかお聞きしたいというのが1点です。あともう1点がすみません、読売のモデレーターの方が先ほどご質問されていた文化交流だとか、交流についてなんですけれども、靖国に日本閣僚が参拝するとまた再び交流が止まるのかというご質問に対して大使お答えありましたけれども、この質問は暗に交流が大事だという意見に対して何か歴史問題が起きるたびに、交流が止まるというのは、自己矛盾ではないかと暗にそういう意味で問いかけがあったのではないかと思うんですが、これに対してもう一度すみませんご説明いただければと思います。よろしくお願いします。우선 훈련기 731호입니까? 거기 탑승한 건에 관해서는 저 개인적인 생각은 이렇습니다. まず訓練機7315でしょうか、それに登場したということにつきましての私の個人的な考えはこうであります。 우리가 국내에서도 한국이나 일본이나 이지메 문제가 상당히 심각합니다. 韓国国内でも、日本でもいじめ問題は大変深刻な問題点となっています。 이지메 현상을 보면은 그 피해자와 가해자의 심리를 분석해 볼 때 가해자는 별로 대수롭지 않게 여기고 피해자는 거의 일생 동안 그 후유증을 안고 살아갑니다. いじめの検証を見てみますと、被害者と加害者の心理を分析したときに、加害者たるものはそれを何とも思ってないということで、その反面被害者はそれを一生後遺症として持っているということであります。 비슷하게 과거사 문제를 보는 피해자의 인식과 가해자의 인식에 상당한 괴리가 있는 것 같습니다. それと似たように過去史問題を見たときに被害者の認識と加害者の認識に乖離があるというふうに思います。 개인적으로 731이라는 훈련 비행기를 일부러 했는지 뭐 했는지는 저는 사실관계는 잘 모릅니다. 그렇지만 731이 갖는 그 의미를 피해자들이 어떻게 생각하는지는 좀
생각할 필요가 있지 않나 하는 그런 생각을 합니다. 個人的にもその731号機をわざとそういうふうにやったのかに関する事実関係は私はよく分かりませんが、731という数字が持つ意味を、それを被害者がどのように受け止めるのか考えているのかをもっと考えていく必要がないのではないかというふうに思います。 저는 과거사 문제의 출발점은 마음과 마음을 잇는 것이라고 생각을 합니다. 피해를 당한 사람의 마음을 좀 어루만져주는 그러한 접근을 할 때 그 상처가 빨리 아물고 또 미래를 향해서 보다 좋은 관계를 만들어간다고 생각합니다. 私は過去史問題の出発点は心と心をつなぐことにあると思います。被害者の傷ついた心を癒していく、そういった方向で接近していけば、その傷はもっと早く癒されて治されていくというふうに思いまして、よりいい方向へつながるのではないかというふうに思っております。 일본인들의 장점 중에 하나가 제가 알기로는 일본어로 기쿠바리라고 저는 알고 있습니다. 私は日本人の長所の一つとして私が知っている限りでは、日本語で気配りというふうにしております。 그런 점에서 피해를 받은 사람들이 어떻게 생각할 것인가에 대해서 좀 일본 측에서 좀 기꾸발이를 하면서 문제 해결을 해가면 좀 더 빠른 치유가 되지 않을까 생각을 하고 그렇게 또 기대를 합니다. そうしたことで被害を受ける人がどういうふうに考えていくかを、日本側が気配りをしながら問題を解決していく努力をすれば、より早く治癒されていることと思っておりますし、そういうふうに期待をしております。 예, 그리고 아까 두 번째 질문은 야스쿠니 신사 참배와 관련해서 교류 문제는 어떻게 대하는가에 대한 질문으로 이해하고 있습니다. そして2番目の質問なんですが、靖国神社参拝問題に関して、交流問題はどのようになるかということの質問だというふうに理解しております。 일반적인 문화 교류나 인적인 교류나 이런 것은 이러한 정치적인 긴장 관계로 인해서 영향을 받지 않도록 상호 노력해갈 필요가 있다고 생각을 합니다. 一般的にこのような文化交流ですとか人的交流はこのような政治的な緊張関係によって影響を受けないように総合努力していく必要があるというふうに思います。 오히려 이러한 정치적 긴장 관계를 풀어나간다는 차원에서도 일반적인 인적 교류나 문화 교류는 그대로 진행을 하는 것이 더 도움이 된다고 생각을 합니다. むしろ、政治的な緊張関係を解いていくというレベルからも、こういった一般的な人的交流や文化交流はそのまま進めていくことが、プラスになるというふうに思っております。 다만 고위급의 정치 교류나 정부 간 교류는 영향을 받지 않을 수가 없습니다. しかし、ハイレベルの政治交流や政府間の交流は影響を受けざるを得ないというふうに思います。 한국이나 일본이나 민주주의 국가고 여론에 직접 영향을 받는 상황이기 때문에 그러한 결과가 나오는 것이고 그렇게 되지 않도록 상호 노력을 해야 한다고 생각을 합니다. 韓国も日本も民主主義国家で世論の直接な影響を受ける状況でありますので、そうした結果になったというふうに思っておりまして、そうならないように総合努力をする必要があるというふうに思います。ありがとうございました。新大使どうもありがとうございました。時間になりましたので、本日の昼食会を終わります。最後にクラブから記念品を渡します。皆さんちょっとお待ちください。これまたネクタイなんですか。それから大使に記号していただきました、共存共栄の新しい21世紀韓日関係を心から
祈願いたしますと日本語で書いていただきました。早速、明日からまた東北地方、宮城県と福島県へ行かれるということで、本当に2年間の勤務の間、両国関係のために尽くしていただいたことを心から感謝します。ありがとうございました。ありがとうございます。それでは、皆さんゲストが退席するまでどうぞ席でお待ちください。